ఓకే. సో, భగవద్గీత అనే ఈ ఈ క్లాస్‌ను మరి ఇస్కాన్ వాళ్ళు మనకు స్థాపించారు అన్నది చూసాము. ఇస్కాన్‌ని స్థాపించిన ఫౌండర్, వ్యవస్థాపకాచార్యులు భక్తి వేదాంత ప్రభుపాదులను చూసాము. ఆయన యొక్క క్లుప్తంగా చూస్తే చిన్ననాడే ఆయన ఒక వైష్ణవ కుటుంబంలో జన్మించి, తర్వాత ఆయన గురువుగారి ఆదేశానుసారం ఆయన కృష్ణ భక్తి రసభావనను గురించి ఒక మ్యాగజైన్‌ని 'బ్యాక్ టు గాడ్‌హెడ్' తిరిగి భగవంతుడి దగ్గరకు చేరుకోవడం ఎలా, పరంధామాన్ని, మోక్షాన్ని తెచ్చుకోవడం ఎలా అనే విషయం గురించి చర్చించే ఈ మ్యాగజైన్ ఒకటి స్థాపించి, నిరంతరం ఈ బాటలో ఆయన ప్రయాణం సాగిస్తూ చివరకు 65 ఆ ప్రాంతాల్లో ఆయన అమెరికా దేశం వెళ్ళి అక్కడ ఇస్కాన్ సంస్థను స్థాపించి, పాశ్చాత్య దేశాల వాళ్ళకు కూడా భగవంతుని గురించి తెలుసుకునే అవకాశాన్ని కలిగించి, ఆ తర్వాత ఎన్నో పుస్తకాలను సంస్కృతం నుంచి అనువదించడం జరిగింది. వాటిల్లో ముఖ్యమైనవి భగవద్గీత, భాగవతం, శ్రీ చైతన్య మహాప్రభు చైతన్య చరితామృతం, ఇవన్నీ ఇంకా గా సెల్ఫ్ రియలైజేషన్, ఇటువంటివి ఎన్నో పుస్తకాలు మనం ఇక్కడ చూస్తున్నాము. ఆయన అనువదించడం జరిగింది. సో, ఈ ఇస్కాన్ మ్యాంగ్లూర్ వారి ద్వారా మనం ఈ కోర్స్ తీసుకుంటున్నాం కాబట్టి, గురు పరంపర ఏమిటో చూసినట్లయితే, ఈ ఇస్కాన్‌కు వ్యవస్థాపకాచార్యులు పైన శ్రీ ఏసీ ప్రభుపాద, అంటే అభయచంద్ర అనేది పూర్వాశ్రమం పేరు. ప్రభుపాద భక్తి వేదాంత అన్నది ఆయన పేరు. ఆ తర్వాత జయపతాక స్వామి. ఇప్పుడు మాయాపూర్‌లో ఇస్కాన్ యొక్క హెడ్ క్వార్టర్స్ ఉన్నది కలకత్తా దగ్గర. సో, ఆ మాయాపూర్‌లో ఉంటున్నది ఈ జయపతాక స్వామి గురువుగారు. ఆ తర్వాత మనకు ఉచితంగా ఈ కర్ణాటకలోని మంగుళూరు హ్మ్, నగరంలో ఉన్నటువంటి ఇస్కాన్ దేవాలయం ద్వారా ఈ కోర్సును మనకు అందజేసేది నామనిష్ఠదాస్ ప్రభుజీ. వారిని ఇక్కడ చూస్తున్నాం. ఈ దేవాలయానికి ప్రెసిడెంట్ వారు. వారు ఐఐటి కాన్పూర్‌లో ఇంజినీరింగ్ చదివి, తరువాత భగవంతుడిని గురించి తెలుసుకోవడమే జీవిత పరమార్థం అనే విషయాన్ని గ్రహించి ఆయన ఈ మార్గంలోకి వచ్చినారు. ఆయన తరువాత శ్రీ వాసాంగన్ దాస్ ప్రభుజీ వారు కూడా డాక్టర్‌గా చదివి, ఆ తర్వాత ఈ ఆలయంలోకి వచ్చి ఇప్పుడు వైస్ ప్రెసిడెంట్‌గా మన తెలుగు విభాగానికి ముఖ్య సలహాదారుగా ఉంటున్నారు. తెలుగులో భాగవతం క్లాసెస్ కూడా ఈ ప్రభుజీ తీసుకుంటూ ఉంటారు. సో, భగవద్గీత క్లాసెస్ మనం చూడబోతున్నాం గాబట్టి, ముఖ్యంగా కొద్దిగా ఉపోద్ఘాతాన్ని చూసినట్లయితే, వ్యాసుడు రచించిన మహాభారతంలోని ఒక భాగం ఈ భగవద్గీత అన్నది మీలో అందరికీ చాలా మందికి తెలిసే ఉంటుంది. ఈ మహాభారతంలో మరి హ్మ్, మొత్తం 18 అధ్యాయాలుగా ఈ భగవద్గీతను ఆహ్, అందజేశారు. 18 పర్వాలు మహాభారతంలో ఉన్నాయి. ఈ 18 పర్వాల్లో కూడా 6వ పర్వం పేరు భీష్మ పర్వం. ఈ భీష్మ పర్వంలో 25వ అధ్యాయం నుంచి, అంటే 25థ్ చాప్టర్ నుంచి 42వ అధ్యాయం 42nd చాప్టర్ వరకు 18 చాప్టర్స్, 18 అధ్యాయాలు ఈ భగవద్గీతలో పొందుపరచబడ్డాయి. భగవద్గీత వేద జ్ఞానసారము ముఖ్య ఉపనిషత్తులలో ఒకటి. భగవద్గీత గీతోపనిషత్తుగా గూడా ప్రసిద్ధి చెందింది. అందుకని దీనిని ఉపనిషత్తులలో ఒకటి అంటూ గీతోపనిషత్ అని కూడా అనటం జరిగింది. ఈ మహాభారత కథను వ్యాస మహర్షి శిష్యుడైన వైశంపాయన ముని జనమేజయ మహారాజుకు వినిపించాడట. సో, వైశంపాయన ముని ఎవరు అంటే వ్యాస మహర్షి శిష్యుడు. జనమేజయ మహారాజు ఎవరు అంటే పరీక్షిత్తు మహారాజు యొక్క కొడుకు. పరీక్షిత్ ఎవరు? అభిమన్యుడు కొడుకు. అభిమన్యుడెవరు? అర్జునుడు కొడుకు. కాబట్టి అర్జునుడి యొక్క ముని మనుమడు. అర్జునుడి కొడుకు మరి అభిమన్యుడైతే, అభిమన్యుడు ఉత్తరల కొడుకు పరీక్షిత్తు కుమారుడైతే, ఆయన శాపవశాత్తు మరణిస్తూ మరి మరణించే ముందు భాగవతాన్ని సుఖదైవ మహాముని దగ్గర నుంచి విని మోక్షం కోసం ఒక 1 వీక్‌లో తర్వాత మరి మరణించటం జరిగింది. ఆయన కుమారుడు అయిన జనమేజయ మహారాజుకు ఈ వైశంపాయన ముని మహాభారత కథను వినిపించడం, తద్వారా మనం కూడా తెలుసుకోవటం జరుగుతుంది. సో, బిగినింగ్‌లో ఏమిటి ఈ మహాభారత యుద్ధ ప్రారంభంలో అర్జునుడి కోరిక పైన శ్రీకృష్ణుడు
మరి ఈ యుద్ధం ఎందుకు ప్రారంభమైందో మీ అందరికీ తెలిసే ఉంటుంది. కౌరవ పాండవులు మరి అన్నదమ్ముల పిల్లలు ఈ ఈ రాజ్యాన్ని ఒక్క అంగుళం కూడా వాళ్ళకి ఇవ్వను, ఒక్క ఊరు కూడా ఇవ్వను అని శ్రీకృష్ణ భగవానుడి రాయబారం తర్వాత కూడా నిక్కచ్చిగా దుర్యోధనుడు చెప్పేయడం వల్ల ఇంకా వేరే మార్గం లేక యుద్ధానికి పూనుకోవాల్సి వచ్చింది. సో ఈ యుద్ధ ప్రారంభంలో మరి అర్జునుడు అడుగుతాడు శ్రీకృష్ణుని, రథం తీసుకొచ్చి రెండు సైన్యాల మధ్య పెట్టు కృష్ణ, అప్పుడు నేను ఎవరెవరితో యుద్ధం చేయాలో ఒకసారి చూస్తాను అని చెప్పినప్పుడు అలా పెట్టిన తర్వాత చూస్తే అక్కడ బంధువులు, గురువులు, స్నేహితులు మరి అందరూ అవతలి పక్షంలో వాళ్ళందరూ కూడా మరి తన వాళ్ళే కనిపించారు. రాజ్యం కోసం మరి వాళ్ళని చంపుకోవడం నిష్ప్రయోజనం అనిపించి అప్పుడు అర్జునుడు శ్రీకృష్ణుడితో నా కర్తవ్యం ఏమిటి, అసలు నేను ఏం చేయాలి అని అడిగినప్పుడు అలా అర్జునుడికి శ్రీకృష్ణుడికి మధ్య జరిగిన సంభాషణే ఈ భగవద్గీత. ధృతరాష్ట్రుడు, ఆయన కార్యదర్శి రథసారథి అయిన సంజయుడు, వాళ్ళిద్దరికీ మధ్య జరిగిన సంభాషణగా ఈ భగవద్గీత మొదలు బిగినింగ్ ప్రారంభం అవుతుందన్నమాట. ఈ భగవద్గీతలో 18 అధ్యాయాలు ఉన్నాయి, 18 చాప్టర్స్. ఒక్కొక్క అధ్యాయాన్ని కూడా ఒక్కొక్క యోగం అని అంటారు. మొదటి 6 అధ్యాయాలు కర్మయోగం కింద వస్తాయి, మధ్యలో ఉన్న 6 అధ్యాయాలు భక్తి యోగం కింద వస్తాయి, చివరి 6 అధ్యాయాలు జ్ఞానయోగం కింద వస్తాయి. అయితే యోగము అంటే ఏమిటంటే భగవంతుడితో కనెక్షన్, సంబంధం పెట్టుకోగలగటం భగవంతుడితో, ఆ సంబంధమే యోగా. అయితే ఒక్కొక్క అధ్యాయం భగవద్గీతలో ఏ రకంగా పెట్టుకోవచ్చు, ప్రతి అధ్యాయంలో కూడా కనీసం 1-2 శ్లోకాల్లో ఈ రకంగా పరంధామాన్ని చేరొచ్చు, ఈ రకంగా భగవంతుడిని పొందొచ్చు అని చెప్పి ఎవ్రీ చాప్టర్లో ఉంటుంది, కనీసం 1 or 2 శ్లోకాస్లో ఎలా అని, ఈ విధంగా అని. అందుకని భగవంతునితో సంబంధం ఏర్పరచుకోగల శాస్త్రం కాబట్టి ప్రతి అధ్యాయానికి యోగం అనే పేరు ఉన్నదన్నమాట. సో ఈ భగవద్గీతలో 700 శ్లోకాలు ఉన్నాయి. మొట్టమొదటి శ్లోకం ధృతరాష్ట్రుడితో శ్లోకంతో మొదలవుతుంది. ఆయనకు అదొక్కటే ఉంది. సంజయుడికి 41, ఎందుకంటే సంజయుడు వర్ణిస్తూ ఉన్నాడు కాబట్టి సంభాషణను, అర్జునుడు ప్రశ్నిస్తూ ఉన్నాడు కాబట్టి 84, శ్రీకృష్ణుడు ఈ గీతను ఉపదేశించినది ఆయనే కాబట్టి 574 శ్లోకాలు శ్రీకృష్ణుడికి ఉన్నాయి. అంటే దీని అర్థం ఏమిటి, ఎక్కువ భాగం భగవంతుడితోనే, భగవంతుడి మాటలే ఇందులో ఉన్నాయి. అందుకని గీత, దీనిని మనం భగవద్గీత, భగవంతుడి నోటి నుంచి వెలువడినటువంటి పాట అనే పేరు ఉన్నది. ఈ గీత యొక్క మహత్యం ఏమిటో శంకరాచార్యుల వారు కూడా గీతా మహత్యం అనేటటువంటి ఒక చిన్న శ్లోకం ద్వారా మనకు వివరించారు. ఆ గీతా మహత్యం ఏమిటి అన్నది మరి భగవద్గీత చూడటంలో ఇది చాలా అప్రాప్రియేట్ అని చెప్పుకోవాలి. అప్రాప్రియేట్ అంటే ఇది సరి అయినటువంటి సమయము, సరి అయినటువంటి విషయం మనం తెలుసుకోవాల్సినటువంటి విషయం. ఎందుకంటే భగవద్గీత చూడబోతున్నాం కాబట్టి అసలు ఈ గీతా మహత్యం ఏమిటి అన్నది కనుక మనకి తెలుసుకోవాలి అంటే ఇది ఒకసారి చూద్దాం. గీతా మహాత్మ్యా గీతా శాస్త్రం పుణ్యం యా పఠేత్ పుమాన్ విష్ణుపదం అవాప్నోతి భయాశోకాదివర్జిత. సో ఈ గీతా శాస్త్రం అతి పుణ్యమైనటువంటిది. ఇది చదివిన తర్వాత యః పఠేత్ ప్రయతాపుమన్, ఎవరైతే దీనిని పఠిస్తారో భక్తితో శ్రద్ధతో, విష్ణుపదం అవాప్నోతి, వాళ్ళకి విష్ణు పాదాలు ప్రాప్తిస్తాయి. భయశోకాది వర్జిత, భయం నుంచి, శోకం నుంచి, దుఃఖం నుంచి బయటపడతారు అని చెప్పి విముక్తులవుతారు అని ఈ శ్లోకానికి అర్థం. ఎవరైతే ఈ గీతా శాస్త్రాన్ని శ్రద్ధతో పఠిస్తారో వాళ్ళు మరి భగవంతుడి పాదాలను చేరుకుంటారు, భయ శోకాదుల నుండి విముక్తులు అవుతారు. గీతాధ్యాయనశీలస్య ప్రాణాయామ పరస్య చ నైవ సంతి పాపాని
పూర్వజన్మ కృతాని చ. సో ఈ ఎవరైతే ఈ భగవద్గీతను మరి శ్రద్ధతో చదువుతారో వాళ్ళు భగవంతుడి యొక్క కృపతో మరి పూర్వజన్మ పాపాలన్నీ కూడా వాళ్లకు పూర్వజన్మ పాపాల నుంచి విముక్తులవుతారు అని చెప్తున్నారు. ఇంతకు ముందు శ్లోకంలో భగవత్ పాదాల ప్రాప్తి వస్తుంది, భయశోకాదుల నుంచి విముక్తులవుతారని చూసాం. ఇందులో పూర్వజన్మ పాపాల నుంచి కూడా విముక్తులవుతారు. జలస్నానం దినే దినే సకృత్ గీతాంబసి స్నానం సంసారమలనాశనం. సో మనం స్నానం చేస్తే మన శరీరం మీద మురికి ఏ రకంగా అయితే వదిలి శుభ్రపడతామో ఆ రకంగా గీతామృతంలో స్నానం చేస్తే సంసారం అనేటటువంటి ఈ మురికి అంతా కూడా, కల్మషం అంతా కూడా కడిగి వేయబడుతుంది అని చెప్పి ఈ శ్లోకానికి అర్థం. గీత సుగీత కర్తవ్యా కిమ్మన్యే శాస్త్రవిస్తరీ యా స్వయం పద్మనాభస్య ముఖ పద్మాదిని శ్రుత. ఈ గీత అనేటటువంటి భగవద్గీతను గనక మనం చదివినట్లయితే కిం అన్యై శాస్త్ర విస్తర, ఇంకా వేరే శాస్త్రాలు ఏవి కూడా చదవనవసరం లేదు దీనిని చదివినట్లయితే. ఎందుకు? స్వయంగా పద్మనాభుడి యొక్క ముఖ పద్మాన్నించి వెలువడినటువంటి శాస్త్రం కాబట్టి ఈ భగవద్గీతను చదివినట్లయితే ఇంకా వేరే శాస్త్రాలు ఏవి కూడా చదవనవసరం లేదు. భారతామృత సర్వస్వం విష్ణుర్వక్త్రాద్వినిసృతం గీతా గంగోదకం పీత్వా పునర్జన్మ న విద్యతే. సో భగవంతుడు విష్ణువక్త్రద్వినిశ్రితం, భగవంతుడి నోటి నుంచి వెలువడినటువంటి ఈ భారతామృత సర్వస్వాన్ని, ఈ గీతను మనం గీతా గంగోదకాన్ని గనక పీత్వ త్రాగినట్లయితే, అంటే గీతా అనే గంగా జలాన్ని గనక మనం స్వీకరించినట్లయితే, ఎటువంటి గీతా గంగోదకం? విష్ణువు నోటి నుంచి వెలువడినటువంటి గీతా గంగోదకాన్ని, ఆ తీర్థాన్ని మనం తీసుకున్నట్లయితే పునర్జన్మ నా విద్యతే, పునర్జన్మ అనేది ఉండదని తెలుసుకో అని చెప్తున్నారు. పునర్జన్మ న విద్యతే సర్వోపనిషదో గావో దుగ్ధా గోపాలనందనా పార్థో వత్స సుధీర్భోక్తా దుగ్ధం గీతామృతం మహా. సో ఉపనిషత్తులన్నీ గనక గోవు అనుకున్నట్లయితే, సర్వ ఉపనిషత్తులు ఒక గోవు అయినట్లయితే, గోపాలనందనుడు ఎవరు అంటే ఆ గోవు నుంచి పాలు తీసేటటువంటి వాడు పార్థుడు. పార్థుడు ఎవరు అంటే వత్స సుధీర్భోక్త, ఆయన ఒక దూడ లాంటి వాడు. ఏ దూడ గనక గోవు దగ్గర నుంచి పాలు తీసుకున్నట్లు ఈ ఉపనిషత్తులన్నీ ఒక గోవు అయితే ఆ పాలు తీసేది శ్రీకృష్ణ భగవానుడు. అంటే సర్వ ఉపనిషత్తుల సారాన్ని తీసి ఆయన ఇందులో మనకు అందించారు. ఈ పార్థుడు అంటే అర్జునుడు ఆ దూడ నుంచి పాలు స్వీకరించేవాడు. అంటే ఈ గీతోపనిషద్ అనేటటువంటి ఈ సారాన్ని భగవంతుడు అందించగా స్వీకరించాడు కాబట్టి ఈ భగవద్గీత సారాన్ని స్వీకరించాడు. సో ఆయన ఆ గీతోపనిషద్ అనే గోవు నుంచి పాలు తీసుకున్నటువంటి దూడ లాంటి వాడు. దుగ్ధం గీతామృతం మహత్. సో ఈ గీతామృతం అనేటటువంటి ఆ పాలను తీసుకున్నది పార్థుడు అంటే అర్జునుడే కాకుండా తర్వాత ఇంకా భక్తులు, మిగిలిన వాళ్ళు కూడా ఇది తీసుకున్నారు. అదృష్టవంతులైన భక్తులు కూడా ఈ గీతామృతం అనే సారం, ఇటువంటి పాలను స్వీకరించారు, అర్జునుడితో పాటు మిగిలిన భక్తులు కూడా అని చెప్తున్నారు. సో ముఖ్య పాయింట్ ఏమిటంటే, సర్వ ఉపనిషత్తులు ఒక గోవు అనుకుంటే గోవు నుంచి ఏం తీస్తాం? పాలు. సో ఈ ఉపనిషత్ సారం అంతా కూడా ఈ పాలు, ఈ ఉపనిషత్తులు అనే గోవు నుంచి వచ్చిన పాలంటే ఏమిటి?
అన్ని ఉపనిషత్తుల యొక్క సారాన్ని తీసి భగవంతుడు ఈ రకంగా అర్జునుడికి మరి మిగిలిన భక్తులకి అందించారు అంటే దాని అర్థం ఈ భగవద్గీత సర్వ ఉపనిషత్తుల యొక్క సారము. ఆయన అది మనకు ఈ రకంగా అందించారు. గీతం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవా ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవా. సో ఇది ఏకం శాస్త్రం దేవకీ పుత్ర గీతం అంటే ఒకే ఒక శాస్త్రం ఉన్నది. ఏమిటి? దేవకీ పుత్రుడైన శ్రీకృష్ణుడి యొక్క ఈ భగవద్గీత. ఏకో దేవో దేవకీ పుత్ర ఏవ, ఒకే ఒక దైవం ఎవరు అంటే ఈ దేవకీ పుత్రుడైన శ్రీకృష్ణుడే. ఏకో మంత్రస్తస్య నామాని యాని, ఒకే ఒక మంత్రం ఏమిటి అంటే ఆయన యొక్క నామమే మంత్రము. కర్మాపి ఏకం తస్య దేవస్య ఏ సేవ, ఒకే ఒక కర్మ. కర్మ అంటే యాక్షన్, పని చేయడం. కర్మ అంటే ఏదో చేయడానికి ఒక్కర్లే, కర్మ అంటే పని. ఒకే ఒక పని ఉన్నది మనకు, మన బాధ్యత ఏమిటి అంటే ఆ భగవంతుడి యొక్క తస్య దేవస్య సేవ, ఆ భగవంతుడి యొక్క సేవ. సో ఒకే ఒక శాస్త్రం ఏమిటి అంటే ఆయన నోటి నుంచి, దేవకీ పుత్రుడి నోటి నుంచి వెలువడిన ఈ గీతం అదే శాస్త్రం. ఒకే ఒక్క దైవం ఎవరు? దేవకీ పుత్రుడు. ఒకే ఒక మంత్రం, ఆయన నామమే మంత్రం. ఒకే ఒక్క బాధ్యత మనది ఏమిటంటే ఆ భగవంతుడి యొక్క సేవ అని చెప్పి ఇక్కడ మనకి ఈ లాస్ట్ శ్లోకంలో, ఈ గీత మహత్యం అన్న శ్లోకంలో చూస్తున్నాం. ఇప్పుడు తిరిగి మన భగవద్గీతలోకి వెళ్దాము. ఇందాక ప్రభుపాద ఇస్కాన్ సంస్థ ద్వారా ఈ గీత అనేటటువంటి భగవద్గీతను అన్ని దేశాలలో వాళ్లకు బోధించడం జరిగింది అని చూసాము. ఆయన అమెరికా దేశం వెళ్ళి అక్కడ ఇది స్థాపించారు అని కూడా చూసాము. ఆయన ఈ రకంగా ఆ రోజుల్లో ఒక బోట్ ద్వారా, జలదూత అనే బోట్లో బాంబేలో ఎక్కి ఆయన అమెరికా వెళ్ళి అక్కడ ఈ పాశ్చాత్య దేశాల్లో ఏమాత్రం భగవంతుని గురించి తెలియని వాళ్ళందరినీ ఇలా భక్తులుగా తయారు చేయడం జరిగింది. ఈ పుస్తకాలన్నీ రాయడం జరిగింది. 1965లో ఆయన ఇండియా నుంచి అమెరికా వెళ్ళి ఇది స్థాపించారు. ఇప్పుడు ఇస్కాన్ మ్యాంగ్లూరులో ఉన్న రాధా గోవిందుల ఆలయంలో ఉన్నటువంటి మూర్తులు ఇవి. ఇప్పుడు ఈ రాధా గోవింద ఆలయ ఒక కొత్త కుళాయ్ అనే చోట, కొత్త చోట ఇప్పుడు స్థాపించారు. దీని యొక్క అధ్యక్షుడు నామనీష్ దాస్ గారు, ఐఐటి కాన్పూర్ బీటెక్ అని చూసాము. ఆ తర్వాత ఈ భగవద్గీత అనేది మనందరి సమస్యలకు సమాధానాలకు ఒక పురాణ గ్రంథం. దీనిని మహాత్మా గాంధీ గారు కూడా ఆధ్యాత్మిక నిఘంటు అంటే డిక్షనరీ, ఇది స్పిరిచువల్ డిక్షనరీ అని చెప్పి ఆయన భావించారట. ఇది ప్రపంచంలో చాలా మంది నాయకులకు కూడా ప్రేరణ కలిగించే పుస్తకం. ఏమన్నారు గాంధీ గారు? గీతను ధ్యానించేవారు ప్రతిరోజు దాని నుంచి కొత్త ఆనందాన్ని, కొత్త అర్థాలను పొందుతారు. ఎప్పుడు చదివినా కొత్త అర్థం గోచరిస్తూ ఉంటుంది, ఇంకా ఇంకా కొత్త అర్థాలు. తర్వాత ఇంకా పాశ్చాత్య దేశాల వాళ్ళు కూడా చదివినప్పుడు భగవంతుడు ఈ విశ్వాన్ని ఎలా సృష్టించాడు అన్నది అర్థమయ్యి ఈ విషయాలు తెలిసిన తర్వాత మిగిలిన విషయాలని కూడా నిరుపయోగంగా అనిపిస్తాయి అని చాలామంది అనడం జరిగింది. తర్వాత ఇకపోతే ఇస్కాన్ భగవద్గీత యథాతథం అని ప్రభుపాద ఆయన యొక్క ఈ సంస్కృత భగవద్గీతను అనువదించారు. ఆయన అనువాదము, ఆయన యొక్క వివరణ అందులో ఉంటుంది. ప్రతి శ్లోకానికి తాత్పర్యంతో పాటు వివరణ కూడా. దాన్ని ఇంగ్లీష్లో పర్పర్ట్ అని, తెలుగులో భాష్యం అని అంటూ ఉంటాము. అయితే ఎందుకు ప్రభుపాద యొక్క ఈ అనువాదం ఇంపార్టెంట్ అంటే, ఇప్పుడు ఫోన్ ఛార్జ్ చేయాలంటే పంచైన్ కేబుల్తో ఛార్జ్ చేస్తే ఛార్జర్తో ఛార్జ్ అవ్వదు. అలాగే సరి అయిన సమాచారాన్ని అందుకోవాలి అంటే మనం సరి అయిన దాని నుంచి ఆ విషయాన్ని స్వీకరించాలి. కాబట్టి ఆ కనెక్షన్ సరిగ్గా లేకపోతే ఛార్జర్కి, ఫోన్లోకి ఆ సారం అనేది బ్యాటరీ ఎక్కదు. అలాగే మరి శ్రీకృష్ణుడి సందేశం ప్రామాణికమైన గురు శిష్య పరంపర ద్వారానే రావాలి అని చెప్పి చెప్తున్నారు ప్రభుపాద. ఈ గౌడీయ వైష్ణవ సాంప్రదాయంలో వచ్చినటువంటి గురువు ఆయన మనకు కరెక్ట్గా అనువదించి ఈ గీత సారాన్ని అందించారు.
ఈ గీత అనేది మరి మనం 18 అధ్యాయాలు ఎంతో లోతైన విషయాలు ఉన్నాయి. సరిగ్గా అర్థం చేసుకోవాలంటే 1 సంవత్సరం అయినా పడుతుంది. 18 రోజుల్లో చేయలేం కాబట్టి మరి కృష్ణుడికి అర్జునుడికి మధ్య ఆలోచనల ప్రవాహంపై దృష్టి పెడుతున్నాము. ఈ కోర్సు యొక్క ముఖ్య లక్షణం ఏమిటి అంటే లోతైన అధ్యయనం కోసం మనలందరినీ కూడా సిద్ధం చేయడం. అంటే అర్జునుడి యొక్క సందిగ్ధత, భ్రాంతి, కృష్ణుడి యొక్క ఏర్పాటుగా మనం కూడా అర్థం చేసుకోవాలి. ఈ భగవద్గీతలో ఈ మానసిక స్థితి అర్జునుడి యొక్క గందరగోళం, సందిగ్ధత ఇదంతా లేకపోతే భగవంతుడికి భగవద్గీత పలికి తద్వారా అతన్ని కాపాడాల్సిన అవసరం లేదు. ప్రత్యక్షంగా అర్జునుడు శ్రోత అయినప్పటికీ కూడా భగవంతుడు అందరి శ్రేయస్సు కోసం ఈ భగవద్గీతను చెప్పడం కోసమే ఈ పరిస్థితిని కూడా కలిగించడం జరిగింది అని చెప్తున్నారు. అర్జునుడి సందిగ్ధత ఏమిటి అంటే మరి భగవంతుడు రథాన్ని 2 వైపుల మధ్య నడపడం, కురుక్షేత్ర సంగ్రామంలో నిరాసక్తుడైనాడు అర్జునుడు. ఆయన నిరాసక్తుడంటే మరి అందరినీ చంపాల్సి వస్తుంది అని చెప్పేసి, అందుకని శ్రీకృష్ణ భగవానుని శరణు కోరడం, దానికి పర్యవసానంగా ఈ భగవద్గీత చెప్పడం కూడా జరిగింది. సో మొట్టమొదటిగా మనం ధృతరాష్ట్రుడు ఒక ప్రశ్న వేస్తాడు. దుర్యోధనుడి యొక్క భయాన్ని చూస్తాము, తర్వాత భయ ఆందోళనలు, తర్వాత అందరూ కూడా ఈ రణరంగానికి శంఖాలు పూరించడం, సిద్ధపడటం చూస్తాము. అర్జునుడు గమనించటం చూస్తాము. తర్వాత అర్జునుడి యొక్క రియాక్షన్స్ చూస్తాము. ఈ ఫస్ట్ చాప్టర్లో ఒకే సందర్భంలో రకరకాల వాళ్ళు ఏ రకంగా రియాక్ట్ అయ్యారు ఈ సందర్భానికి అనేది కూడా చూస్తాము. సో అర్జున విషాద యోగం ప్రథమ అధ్యాయము. ముందుగా ప్రతి అధ్యాయాన్ని కూడా ప్రార్థనతో స్టార్ట్ చేస్తాము. సో గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. భక్తులందరికీ మొట్టమొదటి అధ్యాయం అయిన అర్జున విషాద యోగం ధృతరాష్ట్రోవాచతో ప్రారంభం. ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ ఇమ కుర్వత సంజయ. సో సంజయ, ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా పుత్రులు పాండుపుత్రులు యుద్ధానికి సమావేశమయ్యారు. సమవేతాయుయుత్సవ, చాలా ఉత్సాహంతో సమావేశమయ్యారు. ఎవరు? మామక అంటే నా వాళ్ళు, పాండవాశ్చైవ మరియు పాండవులు. హిమకుర్వత ఏం జరుగుతోంది సంజయ? సో ఈ ధర్మక్షేత్రం అయిన కురుక్షేత్రంలో నా వాళ్ళు పాండవులు ఉత్సాహంతో చేరారు, ఏం జరుగుతోంది అని అడుగుతున్నాడు. ఇక్కడ ఈ ప్రశ్న అడగటం వల్ల ఆయన యొక్క మనస్సులో ఏమున్నదో ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి మీ ఆన్సర్. ఎందుకు ఇలా అడిగాడు? మరి యుద్ధం కోసం సమావేశమైన వాళ్ళు యుద్ధం చేయక ఏం చేస్తారు? యుద్ధ రంగంలో చేసేది యుద్ధమే, అందుకే సమావేశం అయ్యారు.
అయినా కూడా ఆయన సమావేశం అయ్యారు, ఏం చేస్తున్నారు అని అడుగుతున్నాడు అంటే ఆయన మనసులో ఏమున్నది, ఆయన యొక్క మనస్థితి ఎలా ఉన్నదో ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయొచ్చు. ఈలోపు సెకండ్ శ్లోకం చూద్దాము, ఆ తర్వాత ఆన్సర్స్ చూద్దాం. సో నెక్స్ట్ శ్లోకాలో అప్పుడు ఏం జరుగుతోంది అని అడుగుతున్నాడు కదా, సమావేశమయ్యారు ఉత్సాహంతో నా వాళ్ళు పాండవులు హిమకుర్వత సంజయ. నా వాళ్ళు పాండవులు అనడంలో కూడా ఆయన యొక్క స్వభావం ఏమిటో మనకి స్వభావం ఏ విధంగా అర్థమవుతుంది, ఈ ధృతరాష్ట్రుడి స్వభావం ఈ మాటను వాడడం ద్వారా. నా వాళ్ళు పాండవులు, ఇందులో చాలా విషయాలు ఉన్నాయి. ధర్మక్షేత్రే కురుక్షేత్రే అంటున్నాడంటే ఆ కురుక్షేత్రం అనే ఆ స్థలంలో ధర్మం గెలుస్తుంది అనే ఒక పేరు కూడా ఉన్నది ఆ స్థలానికి. అందుకనే ధర్మక్షేత్రమైన ఈ కురుక్షేత్రం అంటున్నాడు. సో ఆ మాట అన్నాడు. మరి నా వాళ్ళు పాండవులు అన్నాడు. ఏం జరుగుతోంది సంజయ అని కూడా అడిగాడు. ఈ 3 విషయాలను బట్టి, ఈ ప్రశ్నలను బట్టి ఆయన మనస్థితి ఏమిటి అనేది మీరు ఏదైనా మీకు తోచిన ఆన్సర్ చాట్ బాక్స్లో టైప్ చేయండి, చూద్దాము. సో అప్పుడు ఈ ప్రశ్నకు సంజయుడు చెప్పిన సమాధానం ఏంటి అంటే, సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సంజయుడు పలికాడు, ఓ రాజా, వ్యూహాత్మకంగా ఉన్న పాండవ సైన్యాన్ని చూచి దుర్యోధనుడు తన గురువైన ద్రోణాచార్యుడిని సమీపించి ఈ రకంగా మాట్లాడటం ప్రారంభించాడట. ఈ వ్యూహాత్మకం అంటే ప్లాన్ ప్రకారం అని, వ్యూహం అంటే ప్లాన్ అంటే ఏం ప్లాను, వాళ్ళు ఎలా పడితే అలా నుంచోరు, అలా యుద్ధానికి వచ్చినప్పుడు ముందుగానే వాళ్ళు ఎంతగానో వ్యూహాలు పన్ని ఆ ప్రకారంగా ముందు మీరుండాలి, మొదటి వరుసలో వీళ్ళు, రెండో వరుసలో మూడో వరుసలో వీళ్ళు ఉంటారు. ఈ రకంగా ఒక వ్యూహం ప్రకారంగా వాళ్ళు ప్లాన్ గా ఉంటారనమాట, ఆ సైన్యాన్ని ఏర్పరుస్తారు. సో గ్రూప్స్ గా ప్రతి గ్రూపు ఒక ప్లాన్ ప్రకారం నుంచుని ఉంటారు. సో అది ఇక్కడ వ్యూహాత్మకంగా నిలిపి ఉన్న ఈ పాండవ సైన్యాన్ని చూచి దుర్యోధనుడు, గురువుగారు ఎవరు, ద్రోణాచార్యుడు, ఆయన దగ్గరికి వెళ్ళి ఈ రకంగా మాట్లాడడం ప్రారంభించాడు. సరే, ఒక ఆన్సర్ ఒకటి వచ్చింది, ఏమిటో చూద్దాం. శశిరేఖ మాతాజీ అంటున్నారు భయము ఆందోళన. వెరీ గుడ్, కరెక్ట్. భయాందోళనలతో ఉన్నాడు మనకు ఈ ధృతరాష్ట్రుడు అన్నది మనకు అర్థమవుతుంది. ఎందుకు, ధర్మక్షేత్రం అయిన కురుక్షేత్రంలో ధర్మమే గెలుస్తుంది, తన కుమారులు న్యాయమైన మార్గంలో లేరు అన్నది ఆయనకు తెలుసు. కానీ మరి కుమారుణ్ణి ఒప్పించలేని స్థితిలో ఈ యుద్ధానికి దిగవలసి వచ్చింది. సో ఆయన ఆందోళన అక్కడ, ఆ తర్వాత ఏం జరుగుతోంది అన్న మాటలో ఆయన ఆందోళన, భయం అర్థమవుతుంది. తర్వాత ఇంకొక విషయం కూడా మనకు అర్థమవుతుంది. మామకా పాండవ అంటే నా వాళ్ళు, పాండవులు ఎవరు, స్వయంగా ఆయన తమ్ముడు పిల్లలు, కానీ నా వాళ్ళు వీళ్ళని పాండవులు వేరు స్వభావం, వేరు చేస్తున్నాడు అనమాట. తమ్ముడు పిల్లలు వేరు, నా వాళ్ళు కాదు అనే స్వార్థము, ఆ వేరు భావం మనం ఇక్కడ చూడగలుగుతున్నాం ఈ మాట ద్వారా. వెరీ గుడ్, హరే కృష్ణ, ధన్యవాదాలు మాతాజీ. కరెక్ట్ ఆన్సరు. భయాందోళనలు చూస్తున్నాం ధృతరాష్ట్రుడిలో. ఇకపోతే సంజయుడు చెప్తున్నాడు కదా, వ్యూహాత్మకంగా ఉన్న ఈ పాండవ సైన్యం చూసి ఇది ఈ దుర్యోధనుడు ద్రోణాచార్యుల వారి దగ్గరికి వచ్చి ఈ రకంగా మాట్లాడడం ప్రారంభించాడు. ఏమని, పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీం చము వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేణ ధీమత. పశ్యైతాం పాండుపుత్రుల్ని చూసారా ఆచార్య, మహతీంచము వాళ్ళ యొక్క మహా సైన్యాన్ని చూడండి. వ్యూఢాం ద్రుపదపుత్రుడైన దృష్టద్యుమ్నుడు ఈ వ్యూహాలన్నీ తయారు చేశాడు వాళ్లకు. ఈ సైన్యం ఎంత వ్యూహాత్మకంగా పెట్టాడు ఈ దృష్టద్యుమ్నుడు అంటే, ద్రుపదుడు పుత్రుడు అంటే ద్రౌపది సోదరుడు అనమాట. వాళ్ళ పక్షంలో ఆయన ఉండి వ్యూహాలు ఏర్పాటు చేశాడు. అయితే ఈ దృష్టద్యుమ్నుడు ఎవరు అంటే, తవ శిష్యైన ధీమత, మీ శిష్యుడే కదా, మీ శిష్యుడైన ఈ ద్రుపదపుత్రుడు చూడండి మన మీద, మీ మీదే పోటీగా ఏ రకంగా ఎంత వ్యూహాత్మకంగా వీళ్ళ సైన్యాన్ని పెట్టాడో అని చెప్పి ఈ మాట ద్వారా ఏం అర్థమవుతుంది, మీ శిష్యుడైన ద్రుపదపుత్రుడు ఈ సైన్యాన్ని చూసారే ఎంత అద్భుతంగా ఇలా వ్యూహాత్మకంగా పెట్టాడో
అన్న మాట ద్వారా ఏమర్థం అవుతుంది. ఇంకా ఏమంటున్నాడు, పాండవుల సైన్యంలో ధైర్య సాహసవంతులు, అస్త్ర విద్యా నిపుణులు, శౌర్యంలో భీమార్జునుల వంటి వాళ్ళు ఇంకా ఉన్నారు. ఎవరు? సాత్యకి, విరాటుడు, ద్రుపదుడు, దృష్టకేతువు, చేకితానుడు, కాశీరాజు, పురుజిత్తు, కుంతిభోజుడు, శైభ్యుడు, యుధామన్యుడు, ఉత్తమౌజుడు, అభిమన్యుడు, ఉప పాండవులు కూడా ఉన్నారు. వీళ్ళంతా కూడా మహారథులే, ఎంతో వీరులు. ఇదిగో చెప్తున్నాడు అనమాట అక్కడ ద్రోణాచార్యుల దగ్గర వచ్చి ఇదంతా వివరిస్తున్నాడు. ఇదంతా ద్రోణాచార్యుడికి తెలియదా? అవతల వాళ్ళు ఎవరో తెలియదా? వాళ్ళలో చాలా మంది ఇప్పుడు ఈ దృష్టద్యుమ్నుడికి నేర్పిందే ఆయన, ఆయనకు అన్నీ తెలుసు. అయినా కూడా ఇవన్నీ చెప్తున్నాడు అంటే దుర్యోధనుడి మనస్తత్వం ఏమిటి, అతని మెంటాలిటీ, అతని యొక్క ప్రవృత్తి ఆ టైంలో ఎలా ఉన్నది, ఎవరికైనా తెలిస్తే చాట్ బాక్స్లో టైప్ చేయొచ్చు. अस्माकं तु विशिष्टा ये तानि बोधा द्विजोत्तमा नायका मम సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. అయితే ద్విజోత్తమ అంటే బ్రాహ్మణోత్తమ అయినటువంటి ద్రోణ, నా గురువు గారిని సంబోధిస్తున్నాడు బ్రాహ్మణోత్తమ. ఇంకా మన సైన్యంలో ఉన్న నాయకులు సుప్రసిద్ధులు అయిన వాళ్ళ గురించి కూడా మీకు చెప్తాను. ఎందుకు? ఆయనకు తెలియదా? ఆయనకెందుకు తెలియదు? నేర్పించిందే ఆయన వీళ్ళందరికీ. అయినా కూడా ఈ మాటలు అంటున్నాడు అంటే దుర్యోధనుడి మనస్తత్వం ఆ నిమిషంలో ఎలా ఉన్నది అనేది ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయొచ్చు. ఏమంటున్నాడు? ఇప్పుడు మన వైపు ఉన్న వీరుల గురించి చెప్తాను. ఇప్పటి వరకు వాళ్ళ వైపు వీరుల గురించి చెప్పాను. మన వైపు ఎలాంటి వాళ్ళు ఉన్నారు? మీరున్నారు, భీష్మ పితామహుడు ఉన్నాడు, కర్ణుడు, కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుడి పుత్రుడైన భూరిశ్రవుడు, ఇలాంటి వాళ్ళు. ఎలాంటి వాళ్ళు వీళ్ళు? యుద్ధంలో ఎప్పుడూ విజయాన్ని సాధించే వాళ్ళే వీళ్ళంతా. నా కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడిన సూర్యులు ఇంకా ఎంతో మంది ఉన్నారు. వాళ్ళంతా వాళ్ళ వివిధ శస్త్రాస్త్రాలతో సహా యుద్ధ విద్యలందు నిపుణులు. మన సైనిక బలం అపరిమితం. మనం భీష్మ పితామహుడితో సంపూర్ణంగా రక్షింపబడుతున్నాం. కానీ భీముడితో జాగ్రత్తగా రక్షింపబడుతున్న ఈ పాండవ సైన్యం చాలా పరిమితమైనది. మీరందరూ సైన్యం యొక్క సేనా వ్యూహంలో మీ వ్యూహాత్మక స్థానాల వద్దకు వెళ్ళి భీష్మ పితామహుడికి సంపూర్ణ రక్షణ ఇవ్వండి అని చెప్పి దుర్యోధనుడు ఇక్కడ చెప్తున్నాడు. సో దీనిని బట్టి దుర్యోధనుడి యొక్క పరిస్థితి ఏమిటి, ఆయన మెంటాలిటీ ఆ నిమిషంలో ఆయన మనసులో ఏమున్నది అన్నది ఎవరైనా చెప్పగలరా? చాట్ బాక్స్లో మరి ఏమీ ఆన్సర్స్ రాలేదు ఇంతవరకు. సో చూద్దాం, ఎవరైనా ఆన్సర్ చేస్తారేమో. నెక్స్ట్ శ్లోక కూడా చూసి చెప్పలేకపోతే దుర్యోధనుడి పరిస్థితి ఏమిటి, ఆయన మనసులో ఎటువంటి ఆలోచనలు, మనకి ఏమని తెలుస్తోంది ఆయన మనస్థితి గురించి చెప్పగలిగితే టైప్ చేయొచ్చు. సో ఈ మాటలన్నీ చెప్పాడు కదా, మీరంతా కూడా ఇప్పుడు వెళ్ళి ఎవరి ప్లేసుల్లో వాళ్ళు నుంచుని మన భీష్మ పితామహుడికి ఎవరు భీష్మ పితామహుడు? వాళ్ళకి సేనాధిపతి. భీముడితో భీముడేమో పాండవులకు సేనాధిపతి. కానీ వాళ్ళ సైన్యం చాలా పరిమితం, వాళ్ళకి అంత లేదు. మనది అపరిమితం, చాలా పెద్ద సైన్యం మనది. కాబట్టి మీరంతా మీ స్థానాల్లో నుంచుని వెళ్ళి భీష్ముడికి కంప్లీట్గా సపోర్ట్ ఇవ్వాలి అని చెప్పాడు. అప్పుడు కురువంశ మహాపరాక్రమవంతుడు వృద్ధ పితామహుడైన భీష్ముడు దుర్యోధనుడు కొంచెం ఆయన యొక్క మనస్థితి ఏమిటి అని అడిగాను, ఆన్సర్స్ రాలేదు. సరే చెప్తున్నాను. ఆందోళన దుర్యోధనులో కూడా భయ ఆందోళనలు గోచరిస్తున్నాయి. అందుకని అవన్నీ వివరించి వాళ్ళున్నారు, వీళ్ళున్నారు, ఇంత గొప్ప వాళ్ళున్నారు వాళ్ళ వైపు అని భయపడి వెంటనే మళ్ళీ తనకి తానే సర్ది చెప్పుకుంటున్నాడు అనమాట. మన వైపు ఇంకా అంతకంటే గొప్ప వీరులు ఏం తక్కువ లేరు, మీలాంటి వాళ్ళందరూ ఉన్నారు, మరి ఇంకా మన సైన్యం చాలా పెద్ద సైన్యం అని చెప్తున్నాడు. వైదేహి మాతాజీ సందిగ్ధత ఏం లేదు, ఎలాగూ చెయ్యాలి అనేది గ్యారంటీగా నిర్ణయం ఉన్నది. కానీ కొంచెం భయాందోళనలు దుర్యోధనుడు కూడా ఉన్నాయన్నమాట. అందుకని తనని తానే మళ్ళీ సర్ది చెప్పుకుంటూ మన వైపు కూడా గొప్ప గొప్ప వీరులు ఉన్నారు, మీరంతా వెళ్ళి మీ స్థానాల్లో ఉండి భీష్ముడికి సపోర్ట్ ఇవ్వండి అని చెప్పాడు. తర్వాత ఒకలాంటి
హేళన కూడా మీరు నేర్పించిన విద్యతో ఈ ద్రుపద పుత్రుడు మీ మీదే ప్రయోగిస్తున్నాడు. తవ శిష్యేన ధీమతి, మీ శిష్యుడే గదా ఈ ద్రుపద పుత్రుడు. ఇదంతా వ్యూహాత్మకంగా చూడండి ఎలా పెట్టాడు అని చెప్పి అది కూడా అక్కడ గోచరిస్తుంది కొద్దిగా హేళన. అప్పుడు కురువంశ మహాపరాక్రమవంతుడు వృద్ధుడు అయిన భీష్ముడు మరి దుర్యోధనుడు కొద్దిగా భయాందోళనలు చెందుతున్నాడు అనేది గ్రహించి అతనికి కొంచెం ఉత్సాహం కలిగించాలని ఆయన గట్టిగా తన శంఖాన్ని పూరించాడు. ఆయన ఎప్పుడైతే పూరించాడో యుద్ధ ప్రారంభంలో జరుగుతుంది కాబట్టి మరి శంఖాలు, వాద్యాలు, భేరులు, శృంగాలు వెంటనే అన్నీ కూడా మోగింపబడ్డాయి. ఆ కంబైన్డ్ సంఘటిత ధ్వని చాలా భయంకరంగా ఉన్నదట వినడానికి. ఆ తర్వాత ఈ యుద్ధ ప్రారంభ శంఖనాదాలు వర్ణన చూస్తాం. తతస్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవశ్చైవ దివ్యౌ శంఖౌ ప్రదధ్మతుః. అప్పుడు శ్వేతైర్హయై తెల్లని గుర్రాలు మీదకు ఉన్నటువంటి దాని మీద మహతి స్యందనే స్థితం తెల్లని గుర్రాలున్న రథంలో కూర్చుని మాధవుడు పాండవుడు అంటే కృష్ణుడు అర్జునుడు దివ్య శంఖౌ ప్రదత్మతు దివ్య శంఖాలను పూరించారు. సో భీష్ముడు పూరించాడు, ఆ తర్వాత శ్రీకృష్ణుడు పాండవుడు శంఖాలను పూరించారు. శ్రీకృష్ణుడు పాంచజన్యం అనే శంఖం, అర్జునుడు దేవదత్తం అనే శంఖాన్ని, భీముడు పౌండ్రకాన్ని ఊదారు. ధర్మరాజు అనంత విజయం, నకుల సహదేవులు సుఘోషమణి పుష్పకాలు అనే శంఖాలను పూరించారు. తర్వాత కాశీరాజు, శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉపపాండవులు, అభిమన్యుడు అందరూ కూడా తమ తమ శంఖాలను అన్ని వైపుల నుంచి పూరించారు. ఈ యుద్ధ ప్రారంభ శంఖనాదాలు సఘోషోధార్తరాష్ట్రాణం హృదయాని వ్యదారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. ఈ ధార్తరాష్ట్రాణం అంటే ధృతరాష్ట్ర పుత్రుల యొక్క హృదయాలను వ్యధ చెందేటట్టు చేసింది ఈ యుద్ధ ప్రారంభ ఘోష, ఈ శంఖనాదాలన్నీ. నభశ్చ పృథివీం చైవ అంటే ఎలా ఉన్నది, భూమిని ఆకాశాన్ని కూడా దద్దరిల చేసేటటువంటి ఈ సౌండ్ ధృతరాష్ట్ర కుమారుల యొక్క హృదయాలను చాలా వ్యధ చెందేటట్లు కలవరపరిచేటట్లు చేశాయి. అధ వ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనుర్యుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. సో అధ వ్యవస్థితాన్ దృష్ట్వా, అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుడి చిహ్నం కలిగి ఉన్న రథంలో గాంధీవాన్ని ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి శ్రీకృష్ణుడు ఇలా అన్నాడట. సో ఇక్కడ మనం గమనించవలసింది జెండాపై హనుమంతుడు అంటే వీళ్ళ రథం ఏమో తెల్లని రథం. ఇది ఎవరిచ్చిన రథం? అగ్నిదేవుడు పాండవుడికి అర్జునుడికి ఇచ్చినటువంటి రథం అన్నమాట. సో కాండవన దహనం అప్పుడు అర్జునుడు చేసిన సహాయం కోసం అగ్నిదేవుడు ఈ రథాన్ని మెచ్చి ఈ రథాన్ని అర్జునుడికి ఇవ్వడం జరిగింది. ఆ తర్వాత రథం మీద జెండాలో ఏమున్నాడు, జెండాపై కపిరాజు అంటారంటే ఎవరు, హనుమంతుడు ఉన్నటువంటి చిహ్నం ఉన్నటువంటి ఆ జెండా ఉన్నది. సో ఇవన్నీ కూడా మనకి కురుక్షేత్రం ఎలాంటిది, ధర్మక్షేత్రమైన కురుక్షేత్రం అని మొదటే మనం చూసాం. సో కురుక్షేత్రమైన ధర్మక్షేత్రంలో ఈ అగ్నిదేవుడిచ్చిన ప్రత్యేకమైన రథంలో కూర్చుని మరి పైన హనుమంతుడు ఉన్నటువంటి జెండాతో స్వయంగా ఆ భగవంతుడినే రథసారథిగా ఉన్నటువంటి ఈ రథాన్ని మనం ఇక్కడ చూస్తున్నాం. సో అందులో గాంధీవాన్ని ఎత్తిపెట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధను వాళ్ళందరినీ చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడట, ఏమని? అర్జున ఉవాచ సేనయోర్ ఉభయోర్मध्ये రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధుకామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణ సముద్యమే. అర్జునుడు అంటున్నాడు, అచ్యుత నా రథాన్ని 2 సైన్యాల మధ్యలో నిలుపు, తద్వారా అప్పుడు యుద్ధంలో నేను ఎవరెవరితో యుద్ధం చేయాలో ఒకసారి చూస్తాను. ఈ రథాన్ని తీసుకెళ్ళి 2 సైన్యాల మధ్యలో ఒకసారి నిలుపు అని అడుగుతాడు. తీసుకువెళ్ళి
సంజయ ఉవాచ. అప్పుడు సంజయుడు అంటున్నాడు. సరే, ఇక్కడ ఒక ఆన్సర్ వచ్చింది చూద్దాము. శశిరేఖ మాతాజీ, సెల్ఫ్ కాన్ఫిడెన్స్ లేక తప్పు చేస్తున్నాను అన్న భయం. యా, సెల్ఫ్ కాన్ఫిడెన్స్ కూడా మామూలుగా అసలు ఓవర్ కాన్ఫిడెన్స్ ఉన్న క్యారెక్టర్ దుర్యోధనుడు. అయితే ఇక్కడ ఆ సైన్యాన్ని ఒక్కసారి చూసేసరికి ఆందోళన పడ్డాడు, కొద్దిగా భయపడ్డాడు. అందులో ఎంతో మంది వీరులు ఉన్నారని తెలిసి పేరు పేరున చాలా మంది వీరులను కూడా చెప్పాడు. అయినప్పటికీ మళ్ళీ తనని తాను సంభాళించుకుంటూ, మనకేం తక్కువ, మనకి ఇంకా పెద్ద సైన్యం ఉంది, మీ బోటివిగా వాళ్ళందరూ పెద్ద పెద్ద యుద్ధంలో ఓటమనేది తెలియని మరి భీష్మాచార్యుడు, మరి ద్రోణాచార్యులు, ఇలాంటి పెద్ద పెద్ద వాళ్ళందరూ, కర్ణుడు, వీళ్ళంతా ఉన్నారు, అశ్వత్థామ అని చెప్పి సర్ది చెప్పుకుంటూ ఆందోళనను కప్పిపుచ్చుకోవడానికి ప్రయత్నిస్తున్నాడు. వెరీ గుడ్. సో తప్పు చేస్తున్నాననే భయం, తప్పు చేస్తున్నాను అనేది కాకపోయినా తను ఈ ఆందోళనకు ఆ అహంకారంతో ఉన్నాడు. అయితే వాళ్ళ వైపు ఉన్నటువంటి ఆ సైన్యం సామాన్యమైనది కాదు అన్న ఆలోచన మొట్టమొదటిసారిగా చూసేసరికి వచ్చింది. వచ్చి కొద్దిగా కలవరపడ్డాడు. కానీ మళ్ళీ అహంకారంతో తనని తానే సరిపెట్టుకుని, మనది చాలా పెద్ద సైన్యం, మన దానితో పోలిస్తే వీళ్ళది చాలా పరిమితం అని చెప్పి చెప్పడం జరిగింది. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. మీ పార్టిసిపేషన్ వెరీ గుడ్. అయితే అర్జునుడు పరిశీలన చెప్తున్నాడు. 2 సైన్యాల మధ్యలో రథం తీసుకువెళ్ళి శ్రీకృష్ణుడు అర్జునుడు కోరిక మీద నిలబెట్టిన తర్వాత ఏమంటున్నాడు సంజయుడు చెప్తున్నాడు. ఏవముక్తో హృషికేశో గుడాకేశేన భారత సేనయోరుభయోర్मध्ये స్థాపయిత్వా రథోత్తమం భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. సో అప్పుడు ఈ రకంగా పలికి అర్జునుడి యొక్క మాటలను విన్న హృషికేశుడు, అంటే ఇంద్రియాలను నియంత్రించగలవాడు. మనందరం ఇంద్రియాల యొక్క ప్రలోభానికి పడితే భగవంతుడు ఆ ఇంద్రియాలని నియంత్రించగలడు. ఇంద్రియాలంటే ఏమిటి? కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం. అంటే ఇవన్నీ సెన్సెస్. అంటే ఇవన్నీ కూడా మనకు ప్రలోభాలు, కోరికలు పుట్టించడానికి ఫస్ట్ కారణాలన్నమాట. ఎందుకు? ఏదైనా చూడగానే బాగుందనుకోండి, కావాలి అనుకుంటాం. ఏదైనా వినటానికి ఆసక్తి కలిగిందనుకోండి, వినాలి అనుకుంటాం. కాబట్టి ఇవన్నీ మనకు కోరికలను కలిగించేటటువంటివి. కాబట్టి వీటిని కంట్రోల్ పెట్టుకోకపోతే కోరికలు కూడా కంట్రోల్ లేకుండా పెరిగిపోతూ ఉంటాయి. సో అదంతా నెక్స్ట్ చాప్టర్స్లో మళ్ళీ చాలా డీటెయిల్గా చూస్తాం. బట్ బ్రీఫ్గా ఇంద్రియాలు అంటే ఇవి. మనం కోరికల్ని కంట్రోల్లో పెట్టుకోలేము ఇంద్రియాలను. భగవంతుడు ఆ ఇంద్రియాలన్నిటినీ కూడా నియంత్రించగల కెపాసిటీ ఉన్నవాడు కాబట్టి ఆయనకి హృషికేశ అనే పేరు వచ్చింది. గుడాకేశేన భారత. గుడాకేశుడు అంటే నిద్రను జయించినవాడు, అంటే చీకటిని జయించినవాడు, అంటే అజ్ఞానాన్ని జయించినవాడు, అంటే తమో గుణాన్ని జయించినవాడు. ఎవరు? అర్జునుడు. సో ఈ రకంగా అర్జునుడి మాటలు విన్నటువంటి హృషికేశుడైన కృష్ణుడు ఈ సైన్యం 2 సైన్యాల మధ్యలో, ఉభయ సైన్యాల మధ్యలో స్థాపయిత్వా రథోత్తమ, ఈ రథాన్ని తీసుకువెళ్ళి స్థాపించారంటే అక్కడ పెట్టాడు. అప్పుడు భీష్మద్రోణ ప్రముఖులందరినీ కూడా వాళ్ళకి ఎదురుగుండా రథాన్ని ఆపారు. మహీక్షితాం, వాళ్ళందరినీ చూసి ఉవాచ పార్థ పశ్యైతాన్ చూడు అని అక్కడ పెట్టి, పార్థ చూడు ఇక్కడ సమావేశమైన కురువీరులందరినీ అని చెప్పి అనడం జరిగింది. సో అర్జునుడు మాటలు ఆలకించిన కృష్ణుడు 2 సేనల మధ్య భీష్మద్రోణాదుల దగ్గర రథాన్ని ఆపి, పార్థ ఇక్కడ చేరిన కౌరవ వంశీయులు పెద్దవాళ్ళని అందరినీ చూడు అనడం జరిగింది. అర్జునుడు అప్పుడు పరిశీలన చేశాడు. తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదమబ్రవీత్. అప్పుడు సమీక్షించి అందరినీ చూశాడు. కౌంతేయుడు అంటే కుంతిపుత్రుడైన అర్జునుడు బంధువులందరినీ చూడటం జరిగింది. మరి అక్కడ ఉన్న వాళ్ళందరూ బంధువులే కదా. చూసి కృపయా పరయావిష్టో అంటే దయతో నిండిపోయిన వాడై విషీదన్నదం అబ్రవి, దుఃఖంతో ఈ రకంగా మాట్లాడటం ప్రారంభించాడు. కృపయ అన్న పదం రెడ్లో ఉంది, అంటే అది చాలా ఇంపార్టెంట్ పాయింట్. దయతో నిండిపోయిందనమాట. ఏది అందరినీ ఎవరితో యుద్ధం చేయాలో చూస్తానని అన్నవాడల్లా వాళ్ళందరినీ చూసేసరికి హృదయం అంతా దయతో నిండిపోయింది, ఆ దయాభావంతో. సో
అర్జునుడు అంటున్నాడు ఏమని, కృష్ణ యుద్ధాసక్తులై ఎదురుగుండా ఉన్న ఈ చుట్టాలను బంధువులను చూడగానే నా అవయవాలన్నీ తడబడుతున్నాయి, నోరెండిపోతుంది, శరీరం కంపిస్తోంది, గాంధీవం జారిపోతుంది, నా దేహం మండిపోతుంది, నిలబడ్డానికి శక్తి లేకుండా ఉన్నది, మనస్సంతా తల్లడిల్లిపోతుంది అంటూ తన యొక్క స్థితిని వివరించాడనమాట. సో కంప్లీట్గా ప్రతి అవయవం కూడా ఎఫెక్ట్ అయిపోయింది, అవయవాలు కంపించాయి, నోరెండిపోతుంది, దేహం కంపిస్తోంది, మరి వెంట్రుకలు రోమాంచితం అవుతున్నాయి, చేతులు గాంధీవం జారిపోతుంది, చర్మం మండిపోతుంది, కాళ్ళు నిలబడలేకుండా ఉన్నాయి, మనసు మండిపోతుంది అని చెప్పి, నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో కృష్ణ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నాకు అర్థం కావడం లేదు, కాబట్టి నాకు ఈ విజయం వద్దు, రాజ్యం వద్దు, దానివల్ల కలిగే ఈ సుఖాలు కూడా నాకు అక్కర్లేదు అని అంటున్నాడు. ఎందుకు? సో అందరినీ చంపితే వచ్చే శ్రేయస్సు ఏమిటి, అందుకని నాకు ఈ రాజ్యం వద్దు, సుఖం వద్దు. సో ఇందాకేమన్నాడు, ఇందాక కృపతో నిండిపోయింది ఆయన మనస్సు, జాలితో నిండి, తర్వాత నాకు ఈ సుఖాలేమీ అక్కర్లేదు. 2 రీజన్స్ చూసాం సో ఫార్. మూడవది పాపమేవాశ్రయేదస్మాన్ అపాపమేవాశ్రయేదస్మాన్ హత్వైతాన్ ఆతతాయినః తస్మాన్నార్హా వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినస్యామ మాధవ. పాపమే కదా ఆశ్రయించేది, మరి మనకు వచ్చేది వీళ్ళందరినీ చంపిన తర్వాత. మరి ఈ ధృతరాష్ట్రపుత్రుల్ని నా బంధువులు వాళ్ళందరూ కూడా, వాళ్ళని చంపితే స్వజనం అంటే ఏంటి, నా యొక్క బంధువులను చంపిన తర్వాత ఇంకా సుఖం అనేది ఏ రకంగా వస్తుంది మాధవ అని అడుగుతున్నాడు. సో వీళ్ళు దుర్మార్గులైనా వీళ్ళని చంపితే పాపమే కదా, ఈ ధృతరాష్ట్రపుత్రుల్ని బంధువులను చంపడం మాకు తగదు, మరి సంబంధికులను చంపడం వల్ల మనకు కలిగే లాభం ఏమిటి, అలా చేసిన తర్వాత ఇంకా మేము ఎలా సుఖంగా ఉంటాము. మూడవ రీజను పాపం అంటే అర్జునుడి యొక్క మనస్సు కలవరపడటానికి రీజన్స్ చూస్తున్నాం. ఫస్ట్ కృప, ముందు అందరినీ చూడగానే వీళ్ళు నా వాళ్ళు అనే దయ కలిగింది. తర్వాత వీళ్ళని చంపితే వచ్చే సుఖాలు నాకు అక్కర్లేదు, ఈ రాజ్యం వద్దు, ఈ సుఖం వద్దు అంటున్నాడు. ఆ తర్వాత ఏమంటున్నాడు, పాపమే కదా వచ్చేది, వీళ్ళని హతమార్చిన తర్వాత ఏమొస్తుంది మాకు, పాపమే కదా అంటున్నాడు. సో ఈ రాజకాంక్షాపరులైన కౌరవులు వంశనాశం, నాశనం, మిత్రద్రోహం ఇలాంటి వాటి వల్ల వచ్చే పాపాన్ని వాళ్ళు చూడలేకపోతున్నారు, గ్రహించలేకపోతున్నారు. కానీ ఈ వంశనాశనం వల్ల వచ్చే దోషం ఏమిటో మనకు తెలుసు కాబట్టి మనమైనా ఆ పాపం నుంచి తప్పుకోవచ్చు కదా అని అడుగుతున్నాడు అనమాట. సో పాపమే కదా వచ్చేది. తర్వాత ఏమంటున్నాడు, మరి కులక్షయ అంటే వంశనాశనం జరుగుతుంది, వంశం అంతా కూడా, వంశాలన్నీ నాశనం అయిపోతాయి, ప్రణశ్యంతి నశిస్తుంది ధర్మం, కులధర్మ సనాతన కుల ధర్మాలన్నీ కూడా నశించిపోయి వంశనాశనం జరుగుతుంది. ధర్మే నష్టే, ధర్మం నష్టపోతుంది అంటే పోతుంది, కులం కృత్స్నం, ఈ వంశంలో ధర్మం పోతుంది, అధర్మోభి భవ అచ్యుత, అధర్మం పెరిగిపోతుంది, అచ్యుత అంటే చ్యుతుడు కానివాడ, నాశనం లేనివాడ శ్రీకృష్ణ అని అంటాం. సో వంశనాశనంతో ఈ ప్రాచీన కులధర్మాలన్నీ కూడా నశిస్తాయి, కులధర్మాలు నశించిన తర్వాత ఇంకే ఉంటుంది, వంశం అంతటా కూడా అధర్మం అలుముకుంటుంది అని చెప్తున్నారు. సో వంశనాశనం ఎందుకు జరుగుతుంది, మరి ప్రతి ఫ్యామిలీలో తండ్రి కానీ, కొడుకు కానీ, భర్త కానీ, ఇలాంటి వాళ్ళు అందరూ పోతే, పెద్దవాళ్ళు పోయినప్పుడు ఇంకా కుటుంబానికి మంచి చెడు చెప్పేవాళ్ళు లేక ధర్మాలన్నీ కూడా నశించిపోతాయి. సో ఈ రోజుల్లో ఈ అధర్మం పెరిగిపోతుంది అన్నదానికి ఎగ్జాంపుల్గా ఇలా చెడు అలవాట్లు ఇవన్నీ ధర్మ నియమాలు లేకుండా అవుతారు అని ఇలా మనకు ఒక ఎగ్జాంపుల్ చూపిస్తున్నారు. బట్ మెయిన్ కారణం ఏమిటి అంటే, సో అలా చెడు అలవాట్లు, అధర్మము అభివృద్ధి అవుతాయి, కులక్షయ జరుగుతుంది, వంశాలు నాశనం అయిపోతాయి, కుటుంబాలు కాబట్టి అని నెక్స్ట్ రీజన్ చెప్పాడు. సో ఫారు మనకు ఫస్ట్ దయతో నిండిపోయింది, ఇలాంటి పని చేస్తే వచ్చే సుఖాలు నాకు అక్కర్లేదు, పాపమే కదా వచ్చేది పని చేస్తే, వంశనాశనం జరుగుతుంది కదా, దాంతో అధర్మం పెరిగిపోతుంది కదా అని చెప్పి అర్జునుడు 4 కారణాలు ఇప్పటి వరకు చెప్పాడు. 5వ కారణం
మనం నెక్స్ట్ చాప్టర్లో చూస్తాం. అది అనిశ్చయ స్థితి. అంటే ఈ కారణాలన్నిటి వల్ల నేను నిర్ణయించుకోలేని స్థితిలో ఉన్నాను అని చెప్పి తన అనిశ్చయ స్థితిని ప్రకటిస్తాడు నెక్స్ట్ చాప్టర్లో. యది మామప్రతీకారం అశస్త్రం శస్త్రపాణయః ధార్తరాష్ట్రారణే హన్యుస్తన్మే క్షేమతరం భవేత్. కాబట్టి ఇక నేను యుద్ధం చేయలేనని గాంధీవాన్ని కూడా వదిలేశాడు కదా. నిరాయుధుడనైన నన్ను, ప్రతీకారం చేయని వాడినైన నన్ను ఆయుధాలు ధరించిన ఈ ధృతరాష్ట్ర కుమారులు ఒకవేళ వధించారనుకో యుద్ధంలో, వధిస్తే నాకది మంచిదే. వాళ్ళు నన్ను గనక చంపితే చంపనివ్వండి, మంచిదే నాకది అంటున్నాడు. నిరాయుధుడిని వాళ్ళకి చంపితే అది సం సం నేను మాత్రం వాళ్ళని చంపలేను. నేను ఆయుధం లేదు కాబట్టి వెళ్ళాను అంటే వాళ్ళని చంపారనుకోండి, పర్వాలేదు అంటున్నాడు. సో, అర్జునుడి అనిశ్చయ స్థితిలో ఉన్నాడు. సో, గాంధీవం కూడా వదిలేసి ఇలా రథంలో దుఃఖంగా కూర్చునున్నాడు. సో, సంజయుడు చెప్తున్నాడు. సంజయ ఉవాచ ఏవముక్త్వార్జునః సంఖ్యే రథోపస్థ ఉపావిశత్ విసృజ్య సక్షరం చాపం శోక సంవిఘ్న మానసః. సో, ఈ రకంగా పలికి అర్జునుడు తన రథంలో మరి ధనుర్బాణాలను విసృజ్య సశరం చాపం, అన్ని శస్త్రాలను, అస్త్రాలను, బాణాలను విసృజ్య అంటే వదిలిపెట్టేసి రథోపస్థ ఉపావిశత్, రథంలో శోక సంవిఘ్న మానసం అంటే చాలా దుఃఖంతో కూడుకున్న మనస్సుతో రథంలో కూర్చుండిపోయాడు. సో, యుద్ధ భూమిలో అర్జునుడు ఇలా మాట్లాడి ధనుర్బాణాలను ప్రక్కన పెట్టేసి మనసు దుఃఖంతో నిండిపోగా రథంలో కూర్చుండిపోయాడు అని చెప్తున్నారు. ఇక్కడ మనకు 4 కారణాలు చూసాం. కరుణ, మరి ఈ భోగాలు సుఖాలు అక్కర్లేదంటున్నాడు. పాపమే కదా వచ్చేదంటున్నాడు. వంశనాశనం జరిగిందంటున్నాడు. ఈ 4 కారణాలు చెప్పిన తర్వాత 2వ అధ్యాయంలో అనిశ్చయత అనేది ఇంకా క్లియర్గా చూస్తాం. సో, ఈ 4 కారణాలు ఇంపార్టెంట్ అన్నమాట. ఆ తర్వాత ఇంకొక విషయం కూడా మనం చూసాం. ఏం చూసాము? ఈ యొక్క భగవద్గీత ప్రారంభంలో మనము ముగ్గురు మనుష్యుల యొక్క మనస్థితి ఎలా ఉంటుంది అన్నది కూడా ఇక్కడ మనం చూడటం జరిగింది. సో, ధృతరాష్ట్రుడు భయపడుతూ అడుగుతున్నాడు, ఏం జరుగుతోంది సంజయ్ అని. అలాగే దుర్యోధనుడు కూడా భయపడిపోయి కొంచెం ఆందోళనగా వాళ్ళ పక్కన వాళ్ళున్నారు, వీళ్ళున్నారు, చూసారా మీరు నేర్పించిన విద్యతో మీ మీదే ప్రయోగిస్తున్నాడు అంటూ చెప్తున్నాడు. చివరికి మళ్ళీ మన పక్కన కూడా ఇంత పెద్ద వీళ్ళున్నారు కాబట్టి మనది ఇంకా పెద్ద సైన్యం అని సమాధాన పడ్డాడు. అది చూస్తున్నాం. వీళ్ళిద్దరు ఇలా ఉంటే అర్జునుడు ఏమంటున్నాడు? నా వాళ్ళని చంపి పాపం తెచ్చుకోలేను, నా వాళ్ళని చంపితే వచ్చే సుఖం అక్కర్లేదు అంటూ దయతో మనస్సంతా నిండిపోయి పాపమే కదా వచ్చేది, వంశవంత నాశనం అయిపోతుంది కదా అంటూ అర్జునుడు తన యొక్క పరిస్థితి. సో, ఒకే ఒక్క సందర్భంలో 3 రకాల వాళ్ళు ఎలా రియాక్ట్ అయ్యారు అన్నది మనం ఇక్కడ చూస్తున్నాం. ఈ రియాక్షన్స్లో ఆ వేరు భావం కూడా ప్రదర్శించాడు కదా ధృతరాష్ట్రుడు. నా వాళ్ళు పాండవులు అంటున్నాడు. ఈ వేరు భావాలు ఉన్నప్పుడు, సమైక్యత లేనప్పుడు ఏమవుతుంది? ఈ ఎగ్జాంపుల్ చూద్దాం. పాలు పొంగాయనుకోండి, పాలు మరి ఎంతో శుభకరమైనవి, మంచివి, పవిత్రమైనవి. మరి మనం ఆ పాలు తాగితే ఎంతో బలం వస్తుంది. ఆ పాలు గనక పొంగిపోయినప్పుడు, అంటే ఆవేశం ఆ రకంగా పొంగిపోయి చెడు భావాలు గనక ఆ రకంగా అభివృద్ధి అయ్యాయనుకోండి మనలో, పాలు పొంగినట్లుగా చెడు భావాలు ఉదయిస్తే ఏమవుతుంది? పాలు విరిగిపోయాయి పొంగినప్పుడు. విరిగిపోతే ఏం జరుగుతుంది? మరి మంచంతా ఒకవైపు వెళ్తుంది, పనికిరాని నీరంతా ఒకవైపు వెళ్తుంది. అలాగే చెడు అనేది ఉదయించినప్పుడు ఆ చెడు ఎప్పుడు కూడా మరి దేనికి పనికిరాదు, అధర్మం. ఆ ధర్మమే మనం ఉపయోగించుకోవాలి. ఏది ఇప్పుడు ఆ ధర్మం అంటే ఈ ఉదాహరణలో మరి విరిగిపోతే గనక పాలుగా ఉంటేనే అందరికి ఉపయోగం. అదే విరిగిపోయినాయి అనుకోండి, చెడంతా పోతుంది, మంచి మిగులుతుంది. ఆ మంచిగా ఉన్నటువంటి ఆ పదార్థాన్ని మనం స్వీట్స్గా చేసుకుంటాం. ఇక్కడ మనం రసమలయో రసగుల్లానో ఏదో చేసుకున్నారని చూపిస్తున్నారు. అంటే దాని అర్థం ఏమిటి? చెడు భావాలు ఎప్పుడు కూడా
ఉండవు. ధర్మమే నిలుస్తుంది. అది ధర్మక్షేత్రంలో అందులో ధర్మమే నిలుస్తుంది అని చెప్తున్నారు ఒక ఉదాహరణ. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే జీవితంలో మరి మనకి ఎటువంటి సందేహం కలిగినా ప్రామాణికమైన గురువు దగ్గర గురువును గాని భగవద్గీతను గాని ఆశ్రయించాలి. అలాగే అర్జునుడికి మరి అంత పెద్ద సందేహం వచ్చింది, ఏం చెయ్యాలి అని. అలాంటప్పుడు మరి భగవంతుణ్ణి ప్రశ్నించడం జరుగుతుంది. సో మన బోటి వాళ్ళకి ఏ సందేహం వచ్చినా మరి ఒక గురువు గారిని గాని, ఎటువంటి గురువు, ప్రామాణికమైన గురువుని గాని భగవద్గీతను గాని ఆశ్రయిస్తే మరి మనకు దాంట్లో సమాధానం దొరుకుతుంది అని మనం ఈ గీత పాఠం ద్వారా కొంత తెలుసుకుంటున్నాం. అయితే రోజు క్లాస్ అయిన తర్వాత ఒక చిన్న పోల్ అనేది పెడతాం. అందులో ఒక ఫ్యూ క్వశ్చన్స్ ఉంటాయి. అవి మీరు ఆన్సర్ చేస్తే మనకి మీకు ఆ పోల్లో మీకు ఈ చాప్టర్లో ఎంతవరకు అర్థమైంది అనేది మనం తెలుస్తుంది. సో తీసుకోవాలి. పోల్ ఇప్పుడు లాంచ్ చేస్తాను. హరే కృష్ణ. కళ్యాణి మాతాజీ. ఓకే, మీరు కో హోస్ట్ మాతాజీ. హరే కృష్ణ. భక్తులందరికీ కళ్యాణి మాతాజీ. హరే కృష్ణ మాతాజీ. కళ్యాణి మాతాజీ క్లాస్ కో హోస్ట్ మీకు పోల్ క్వశ్చన్స్ చదివి వినిపిస్తారు, మీరు ఆన్సర్ చేయొచ్చు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఫస్ట్ చాప్టర్, ఫస్ట్ క్వశ్చన్. దుర్యోధనుడు భగవద్గీత మొదటి అధ్యాయంలో ఏ గురువుతో మాట్లాడాడు? భీష్ముడు, శకుని, ద్రోణాచార్యుడు, ధృతరాష్ట్రుడు. సెకండ్ క్వశ్చన్. అర్జునుడు యుద్ధం చేయకుండా ఉండడానికి చెప్పిన 5 కారణాలు ఏమిటి? కరుణ మరియు దయ, కుటుంబ సంప్రదాయాల నాశనం, పాపభీతి, అనిశ్చయత. పైన పేర్కొన్నవన్నీ. థర్డ్ క్వశ్చన్. ధర్మక్షేత్రం మరియు కురుక్షేత్రం అనే పదాలకు చారిత్రక మరియు వైదిక ప్రాముఖ్యత ఉన్నది. ఇంతే కాకుండా ఇంకా కురుక్షేత్ర ప్రాముఖ్యత ఏమిటి? కురుక్షేత్రంలో ధర్మ పితామహుడు కర్ణుడు. బి. కురుక్షేత్ర క్షేత్రంలో ధృతరాష్ట్రుని కొడుకు దుర్యోధనుడు మొదలైన అవాంఛిత మొక్కలు తుడిచిపెట్టబడినవి. సి. కురుక్షేత్ర క్షేత్రంలో యుధిష్ఠిరుని నేతృత్వంలో ధర్మపరాయణులు భగవంతునిచే వర్ధిల్లగలరు. డి. పైన పేర్కొన్నవన్నీ. ఫోర్త్ క్వశ్చన్. వాట్ డిడ్ యాక్చువల్లీ భీష్మాస్ లౌడ్ బ్లోయింగ్ ఆఫ్ కాంచ్ షెల్ సింబలైజ్డ్ ఫర్ దుర్యోధన? ఇది దుర్యోధనుడిని ఉత్సాహపరచడానికి ప్రతీక. బి. యుద్ధంలో దుర్యోధనుడికి విజయం సాధించే అవకాశం లేదని ఇది సూచిస్తుంది. సి. అది దుర్యోధనుని ఖచ్చితమైన విజయానికి ప్రతీక. డి. దానికి ప్రత్యేకమైన అర్థం ఏమీ లేదు. ఫిఫ్త్ క్వశ్చన్. అర్జునుడు మరియు కృష్ణుడు కూర్చున్న రథాన్ని విరాళంగా ఎవరిచ్చారు? అగ్నిదేవుడు, ఇంద్రుడు, పరమశివుడు, పరశురాముడు. సిక్స్త్ క్వశ్చన్. కృష్ణుడు మరియు అర్జునుడి శంఖం పేర్లు ఏమిటి? అనంత విజయం మరియు ధనంజయ, సుఘోష మరియు మణిపుష్పక, పాంచజన్యం మరియు దేవదత్తం. పైన పేర్కొనబడినవేవి కావు. సెవెంత్ క్వశ్చన్. కృష్ణుడిని హృషికేశ్ అని ఎందుకు పిలుస్తారు? నిద్ర మరియు అజ్ఞానాన్ని జయించినవాడు, సంపదను జయించినవాడు, పాండవుల సైన్యానికి దర్శకుడు, ప్రతి జీవి యొక్క ఇంద్రియాలు మరియు మనస్సు యొక్క దర్శకుడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. సో ఆన్సర్స్ మీరు పెట్టిన తర్వాత కరెక్ట్ ఆన్సర్స్ చెప్తాము, అప్పుడు చూసుకోవచ్చు మీరు. ఎవరికైనా ఏదైనా ప్రశ్నలు ఉంటే కూడా హ్యాండ్ రేజ్ చేయండి. చేస్తే ఆన్సర్స్ క్వశ్చన్స్కి ఏదైనా ఉంటే ఆన్సర్ చేయొచ్చు. 13%, 17% చేసేసారు. 50% పైన చేస్తే ఆన్సర్స్ చెప్దాము. సో
27% చేశారు. వెరీ గుడ్. హరే కృష్ణ. వైదేహి మాతాజీ చెప్పండి, హ్యాండ్ రైజ్ చేశారు. క్వశ్చన్స్ రాలేదండి. క్వశ్చన్స్ చూడండి మాతాజీ, మీకు మెన్యూ బార్ మీద 3 చుక్కలు ఉంటాయి కదా, అది గనక మీరు ప్రెస్ చేస్తే మీకు పోల్ అనేది కనిపిస్తుంది. అది అప్పుడు దాని మీద ప్రెస్ చేయండి, మీకు అప్పుడు పోల్ కనిపిస్తుంది. ఫస్ట్ క్వశ్చన్ ఒకటే వచ్చింది మాత. స్క్రోల్ చేయాలి మాతాజీ, మీరు సైడ్లో ఒక బార్ ఉంటుంది, లేదంటే దాని మీద ప్రెస్ చేసి పైకి స్క్రోల్ చేస్తే మీకు సెకండ్ క్వశ్చన్ కనిపిస్తుంది. సరే. ఓకే. %33% చేసేసారు. వెరీ గుడ్. క్వశ్చన్స్ ఏమైనా ఉంటే కూడా హ్యాండ్ రైజ్ చేయండి, అప్పుడు ఆన్సర్స్ చూద్దాము. ఓకే, ఐ థింక్ పీపుల్ లీవ్ అవుతున్నట్టున్నారు కాబట్టి ఆన్సర్స్ సెవెన్ క్వశ్చన్స్ ఉన్నాయి. ఓకే. హరే కృష్ణ. కళ్యాణి మాతాజీ ఆన్సర్స్ చెప్దామా పోల్ ఎండ్ చేసి? ఓకే మాతాజీ. ఓకే, రిజల్ట్స్ షేర్ చేశాము. ఇప్పుడు మాతాజీ ఆన్సర్స్ చెప్తారు, మీరు కరెక్ట్ పెట్టారో లేదో చెక్ చేసుకోవచ్చు. హరే కృష్ణ. ఫస్ట్ క్వశ్చన్, దుర్యోధనుడు భగవద్గీత మొదటి అధ్యాయంలోని ఏ గురువుతో మాట్లాడాడు? ద్రోణాచార్యుడు 60%. వెరీ గుడ్. ఓకే మాతాజీ. సెకండ్ క్వశ్చన్, అర్జునుడు యుద్ధం చేయకుండా ఉండడానికి చెప్పిన 5 కారణాలు ఏమిటి? పైన పేర్కొన్నవన్నీ 80%. కరెక్ట్. ఓకే. థర్డ్ క్వశ్చన్, ధర్మక్షేత్రం మరియు కురుక్షేత్రం అనే పదాలకు చారిత్రక మరియు వైదిక ప్రాముఖ్యత ఉన్నది. ఇంతే కాకుండా ఇంకా కురుక్షేత్ర ప్రాముఖ్యత ఏమిటి? పైన పేర్కొన్నవన్నీ 90%. కరెక్ట్. ఓకే మాతాజీ. ఫోర్త్ క్వశ్చన్, వాట్ డిడ్ యాక్చువల్లీ భీష్మాస్ లౌడ్ బ్లోయింగ్ ఆఫ్ కాన్షియల్ సింబలైజ్డ్ ఫర్ దుర్యోధన? ఇది దుర్యోధనుడిని ఉత్సాహపరచడానికి ప్రతీక. 60%. కరెక్ట్. ఓకే. ఫిఫ్త్ క్వశ్చన్, అర్జునుడు మరియు కృష్ణుడు కూర్చున్న రథాన్ని డాష్ విరాళంగా ఇచ్చారు? అగ్నిదేవుడు 70%. కరెక్ట్. ఓకే. సిక్స్త్ క్వశ్చన్, కృష్ణుడు మరియు అర్జునుడి శంఖం పేర్లు ఏమిటి? పాంచజన్యం మరియు దేవదత్తం 80%. కరెక్ట్. ఓకే. సెవెంత్ క్వశ్చన్, కృష్ణుడిని హృషికేశ్ అని ఎందుకు పిలుస్తారు? ప్రతి జీవి యొక్క ఇంద్రియాలు మరియు మనస్సు యొక్క దర్శకుడు. 70%. వెరీ గుడ్. హరే హరే కృష్ణ కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. భక్తులందరికీ ధన్యవాదాలు మొట్టమొదటి క్లాస్కి అటెండ్ అయినందుకు. తప్పనిసరిగా తర్వాత క్లాసెస్ కూడా అటెండ్ అవ్వండి. ఏముందిలే అని అనుకోవద్దు. మీరు 1 గంట సేపు మీ టైం పెట్టినట్లయితే మరి ఎన్నో విషయాలు తెలుసుకోవచ్చు మనం. సో అందరినీ రేపు క్లాస్లో మళ్ళీ చూస్తాను అని ఎక్స్పెక్ట్ చేస్తూ ఈ క్లాస్ని ఈరోజు